วัสดีจ้า มื้อนี้สาวอีสานมา สิพามากินข้าวเหนียวดำ ข้าวเหนียวดำนี่ มาบ้านเฮาเอิ้นข้าวก่ำเนาะจ้า แต่อยู่ฟินแลนด์ก็สิได้กิน แต่ว่าแนวกินเฮามื้อนี้ก็จากอันหนุ่มฟินแลนด์เพิ่นเฮ็ดลาบเนื้อเนาะจ้า ลาบเนื้อ เดี๋ยวเฮาสิมาแซ่บๆ กันเนาะจ้าเนาะ No niin, nyt nautitaan sitten laabnyästä. Naudan ข้าวเหนียวดำเด้อจ้า Naudan jauhelihaa, johon on lisätty hyppysellinen hirveä. Ja hyvää ruokahalua. Ihan vesi tulee kielelle. ลาบเนื้อค่ะ ลาบเนื้อ Ja vihanneksia. แซ่บค่ะพี่น้อง แซ่บ Hyvä Aleksanteri syömään. แซ่บค่ะ แซ่บค่ะนะ ลาบเนื้อไหมคะ แซ่บ แซ่บ Johan tässä nälkä alkoi ollakin. แซ่บ แซ่บค่ะ ลาบเนื้อนี่ บางคนเพิ่นก็สิกินกับอัน เฮ็ดสุก บางคนเพิ่นก็กินดิบ แต่ว่าเนื้อที่เฮาซื้อมานี่ก็สุดยอดค่ะ สุดยอด ยกมานี่จากอันหนุ่มฟินแลนด์กัน แซ่บบ่ Kyllä. Sehän hyvälle maistuu. กินแล้วก็คิดฮอดบ้าน คิดฮอดงานบุญบ้านเฮาแม่จ้า เอา งานบุญเนาะ มีบุญเนาะ อยู่บ้านเนาะ เขาเจ้าสิฆ่างัว ฆ่างัวแล้วก็พากันเฮ็ดเป็นพูดเป็นพูดเนาะจ้า แล้วก็ไปซื้อ งานบุญเขาเจ้าขาย เจ้า ข้าวก่ำก็ซ้ำห้าค่ะ ข้าวก่ำเด้อ ผู้ใด ข้าวก่ำเนี่ยก็ซื้อมาจากซูเปอร์มาร์เก็ตอ่ะจ้า แล้วก็มานึ่งข้าวเหนียวซะก่อน นึ่งแล้วก็แซ่บจ้ะ แซ่บ แซ่บ คำใหญ่ๆ เลยจ้ะ ชอบ Ja muistakaahan taas katsoa YouTube-päivityksiämme Mrs. Isan and Mr. Finland. Tehdään mitä sattuu milloinkin, mutta yritetään pysyä asialinjalla ja hauskoja. อิ่มแล้ว มา täynnä. เดี๋ยวคลิปหน้าพ้อกันใหม่นะจ้าเด้อ สวัสดีจ้า กดไลค์กดแชร์ให้ได้เด้อจ้าเด้อ